మోదీ అదుర్స్ అన్నారు, డిఫెన్స్ అన్నారు, సెక్యూరిటీ అన్నారు, ప్రధాని మోదీ అత్యంత ఆప్తుడన్నారు. అమెరికా అధ్యక్షుడు 2 రోజుల్లో భారత పర్యటనలో చాలా క్లారిటీ ఇచ్చారు. వ్యాపార కోణంలోనే ట్రంప్ భారత పర్యటన సాగినట్టు స్పష్టంగా కనిపిస్తుంది. అదే సమయంలో ఏ విషయంలోనూ భారత్ను వేలెత్తి చూపించే ప్రయత్నం ఎక్కడా కూడా ఇసుమంతైనా చేయలేదు ట్రంప్. 2 రోజుల పర్యటనలో ఎలాంటి డీల్స్ లేవంటూ ప్రచారం సాగినప్పటికీ మొత్తం వ్యవహారం అంతా బిజినెస్ యాంగిల్లోనే సాగింది. స్వతహాగా బిజినెస్ మ్యాన్ అయిన ట్రంప్ భారత్ సుంకాలు విధిస్తుందంటూ పెదవి విరుస్తేనే 2 దేశాల మధ్య డీల్స్ ఎంతో అవసరమంటూ తనదైన శైలిలో బిజినెస్ అవతారమెత్తారు. కశ్మీర్ అయినా, సిఏఏ అయినా, ఢిల్లీ అల్లర్లైనా, అంశం ఏదైనా అందులో భారత్కు బాసటగా నిలిచేందుకు అగ్రరాజ్యం సై అన్నట్టుగా ట్రంప్ వ్యవహరించారు. అదే సమయంలో పాకిస్తాన్ విషయంలోనూ ఎలాంటి నెగిటివ్ కామెంట్స్ సైతం ట్రంప్ నోటి వెంట రాలేదు. మోదీ తన ఆప్త మిత్రుడంటూనే ఇమ్రాన్ ఖాన్ తనకు మంచి మిత్రుడన్నారు. మొత్తంగా ఎవరినీ నొప్పించకుండా కశ్మీర్ అంశానికి 2 వైపుల నుంచి 2 స్టోరీలు ఉన్నాయంటూ మధ్యవర్తిత్వానికి తాను సిద్ధమన్న లాజిక్ వినిపించడం కొసమేరకు. దేశంలో జరుగుతున్న సిటిజన్షిప్ అమెండ్మెంట్ యాక్ట్ సిఏఏ అంశంలో నిర్ణయం భారత్దేనన్నారు ట్రంప్. ఢిల్లీ అల్లర్ల గురించి విలేకరులు ప్రస్తావించగా భారత్లో మహాసహనం ఉందని, అందులో 20 కోట్ల మంది ముస్లింలు జీవనం సాగిస్తున్నారని చెప్పారు ట్రంప్. ప్రధాని మోదీ మత సహనం కలిగి ఉన్న వ్యక్తి అని, తీవ్రవాదాన్ని కట్టడి చేసే విషయంలో ఫుల్ క్లారిటీతో వ్యవహరిస్తున్నారన్నారు ట్రంప్. మోదీ నాయకత్వంలో భారత్ అద్భుతమైన ప్రగతి సాధిస్తుందన్నారు. మోదీతో సాన్నిహిత్యం వల్లే భారత్ అమెరికాకు స్నేహహస్తం అందిస్తుందన్నారు డొనాల్డ్ ట్రంప్. Painted a certain color. I won't tell you what color because it doesn't matter. Somebody will say it was a Republican color, so I don't want to get people confused. But it was, it happened to be red, and it was basically trying to show what, where ISIS was in those areas. And it was out of control. And I gave the orders, and we have 100% of the caliphate. We have tens of thousands of people in prisons now. They're being guarded by the Kurds and others. Europe should take a lot of them back. So far they haven't agreed to do that. They should do that because we did them a big favor. We captured them, but I did that. We killed al-Baghdadi a few months ago, and Soleimani is gone. He's no longer putting roadside bombs all over the place. Somebody else may be, but he was the father, the king of the roadside bomb. All of those young people that you see with missing legs and missing legs and arms, I've seen every combination, the legs are gone. You go over to Walter Reed. I have to say the doctors at Walter Reed are incredible what they're able to do. You also have other countries that can do this. You know, the United States is 8,000 miles away. And they're all saying, could you do it? Yeah, we could do it. We've been doing it for a long time. But I've been doing it much better than anyone else has done it. I mean, what we've done in the last couple of years has been incredible. We have 100% of the caliphate. Remember, we had 99%. I'd say, good, we're leaving. And I was hit with people couldn't believe it. They said, do 100. So we did 100. I did 100 with some great generals that knew exactly what they were doing. They were unbelievable. We took 100% of the caliphate. And we have thousands of prisoners right now locked up. And these are ISIS fighters and killed thousands. Not that I want to do that. I don't want to do that. But that's what we had to do. And when I came in, ISIS was all over the place. It was totally out of control. Please. Thank you. But reciprocal. It has to be reciprocal. And the money you're talking about is major, but the United States has to be treated fairly. And India understands that. The relationship is outstanding, but India understands that. We've had a tremendous deficit for many, many years with India, with everybody, you know, with, frankly, so many different countries. We've had a massive, massive deficit, but a large deficit, $30 billion with India. It's now down to $24 billion because of what we've been doing, but still that's too high. We shouldn't have a $24 billion deficit. With other countries, we have more than that. Japan, we're doing now, $40 billion is coming in. A lot of very good deals are being made, and they'll be kicking in toward the end of the year. I would say if the deal happens with India, it will be toward the end of the deal. And if it doesn't happen, we'll do something else. It'll be very satisfactory. It'll be very good. Go ahead. Who else? India is, you know, it's a brave nation, too. There's no pullback from India. And we just hope, and I said, I'll help. I'll do whatever I have to do if I can do that.
because my relationship with both gentlemen is so good. But there has been difficulty in Pakistan, and we're seeing what we can do about it. Anything I can do to mediate, anything I can do to help, I would do. They're working on Kashmir. Kashmir has been a thorn in a lot of people's sides for a long time. And there are two sides to every story, but they've been working on that very hard. We discussed it at great length, terrorism, and I think we have some very good ideas. He's very, very strongly against terrorism. I'll tell you, Prime Minister Modi is a very, religious man, as you know. He's a very calm man, but he's actually a very, very strong person, very tough, actually. When I've seen him in action, and he's got that foremost in his mind, terrorism. He'll take care of it. Look at Iraq and Syria. It was all over. In fact, they had it painted a certain color. I won't tell you what color because it doesn't matter. Somebody will say it was a Republican color, so I don't want to get people confused. But it was, it happened to be red, and it was basically trying to show what, where ISIS was in those areas. And it was out of control. And I gave the orders, and we have 100% of the caliphate. We have tens of thousands of people in prisons now. They're being guarded by the Kurds and others. Europe should take a lot of them back. So far, they haven't agreed to do that. They should do that because we did them a big favor. We captured them, but I did that. We killed al-Baghdadi a few months ago, and Soleimani is gone. He's no longer putting roadside bombs all over the place. Somebody else may be, but he was the father, the king of the roadside bomb. All of those young people that you see with missing legs and arms, I've seen. Right. Every combination, the legs are gone, you go over to Walter Reed. I have to say the doctors at Walter Reed are incredible what they're able to do. You also have other countries that can do this, you know. The United States is 8,000 miles away, and they're all saying, could you do it? Yeah, we could do it. We've been doing it for a long time, but I've been doing it much better than anyone else has done it. I mean, what we've done in the last couple of years has been incredible. We have 100% of the caliphate. Remember, we had 99%. I'd say, good, we're leaving. And I was hit with people couldn't believe it. They said, do 100. So we did 100. I did 100 with some great generals that knew exactly what they were doing. They were unbelievable. We took 100% of the caliphate. Right, ఇదే ఇష్యూపై ఈనాటి స్పెషల్ డిస్కషన్ కొనసాగిద్దాం. అగ్రరాజ్య అధినేత డొనాల్డ్ ట్రంప్ భారత్లో 2 రోజుల పర్యటనలోని విశేషాలని చర్చిద్దాం. మనతో పాటుగా చర్చలో పాల్గొంటున్నారు ఎన్వి సుభాష్ గారు, బీజేపీ అధికార ప్రతినిధి నాగార్జున రెడ్డి గారు, విశ్లేషకులు. ఇక వరంగల్ నుంచి కాంగ్రెస్ తిరునగరి శేషు గారు, సారీ, విశ్లేషకులు, ఆయన కూడా మనతో పాటుగా మరి కాసేపట్లో లైవ్లో జాయిన్ అయిపోతున్నారు. ఇక మోర్ డీల్ స్పెషల్ డిస్కషన్ కొనసాగించి ముందు షార్ట్ బ్రేక్ తీసుకుందాం. స్టే విత్ అస్. సుభాష్ గారు, అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ 2 రోజుల భారత పర్యటనలోని విశేషాలని ఏ రకంగా చూడాల్సిన అవసరం ఉన్నది? బీజేపీ పార్టీ తరఫు కాకుండా వాస్తవంగా మాట్లాడడానికి ప్రయత్నిద్దాం. ఇప్పుడు మొత్తం ప్రపంచ దేశంలో భారతదేశం అనేది ఒక లార్జెస్ట్ డెమోక్రసీ. 130 crores ఏంటంటే పీపుల్ ఇక్కడ లార్జెస్ట్ డెమోక్రసీ, అక్కడనేమో ఓల్డెస్ట్ డెమోక్రసీ. లార్జెస్ట్ సూపర్ పవర్, ఎకనామిక్ సూపర్ పవర్, లార్జెస్ట్ ఎమర్జింగ్ ఎకనామిక్ సూపర్ పవర్ అన్నట్టు. ఈ టూ కంట్రీస్ అంటే ఇండియా ఉన్ను, తర్వాత యునైటెడ్ స్టేట్స్. మనకు సౌత్ ఈస్ట్ ఏషియన్ కంట్రీస్లో భారతదేశం అనేది ఇప్పుడు లార్జెస్ట్ ఎకనామిక్ సూపర్ పవర్ ఎమర్జింగ్ అనే దాని మీద, ఎందుకంటే నెక్స్ట్ చైనా తర్వాత మనకు భారతదేశంలో ఒక ఎమర్జింగ్ సూపర్ పవర్, ఎకనామిక్ సూపర్ పవర్ అంటే భారతదేశం. ఈ రెండు దేశాల్లో న్యాచురల్గా ఏంటంటే ఇప్పుడు మనకు ఇప్పుడు వాళ్ళకి ట్రంప్ వచ్చిండంటే ఏదో ఒక ఎజెండా పెట్టుకొని వస్తున్నాడు. ఇప్పుడు ట్రంప్ వేరే దేశానికి బోతులేడు, మన దేశానికి వస్తుంది. రెండు ఇంపార్టెంట్ ఇష్యూస్ అన్నాడు. ఎందుకంటే ఇప్పుడు నేను చెప్పింది దాంట్లో ఏంటంటే, మీరు లార్జెస్ట్ ఎమర్జింగ్ సూపర్ ఎకనామిక్ పవర్, ఆల్రెడీ లార్జెస్ట్ సూపర్ పవర్ అంటే ఎకనామిక్ సూపర్ పవర్ అంటే భారతదేశంలో ఇవాళ ఒక సుస్థిర ప్రభుత్వం ఉంది ఇక్కడ. అంటే నెక్స్ట్ 3-4 ఇయర్స్ దాకా ఎటువంటి గొడవలు కానీ, ఎటువంటి ఇబ్బందులు కానీ, ఎటువంటి రాజకీయ ఇన్స్టెబిలిటీ లేదని చెప్పి ఒక ఫోకస్తో ఇవాళ భారతదేశానికి వస్తున్నాడు. అంటే
టాప్ బిజినెస్ మ్యాన్ ఇవాళ కూర్చొని మాట్లాడటందుకు ఇది ఒక మంచి మొత్తం ప్లాట్ఫామ్ అన్నట్టు. ఇంకో విషయం ఏంటంటే మనకు చైనా నుంచి మనకు భారతదేశాన్ని కాకుండా వేరే దేశానికి కూడా ఏంటంటే ఒక ముప్పు అనేది రాబోతుంది అని చెప్పి, అంటే ఫ్లడెడ్ విత్ మార్కెట్ ఇన్ఫ్లక్స్ అనేది భారతదేశానికి తర్వాత వేరే ప్రపంచ దేశానికి కూడా చైనా నుంచి మనకు ఒక థ్రెట్ ఉందన్నట్టు. థ్రెట్ అంటే పొలిటికల్ థ్రెట్ కాదు, లేకుంటే డిఫెన్స్ థ్రెట్ కాదు, లేకుంటే వేరే ఎకనామిక్ థ్రెట్ అన్నట్టు. ఎకనామిక్ థ్రెట్ అంటే మీరు ప్రపంచంలో ఎక్కడైనా చూడండి వాళ్ళ చైనీస్ ప్రోడక్ట్స్ రావడం కూడా జరిగింది అన్నట్టు. ఆ చైనీస్ ప్రోడక్ట్స్ వల్ల ఒక ఇబ్బందికరమైన వాతావరణం వస్తుంది, ఒక విధమైన మొత్తం సిచ్యువేషన్ వస్తుందంటే భారతదేశానికి ఇవాళ ఇటువంటి దాంట్లో ఇవాళ మనం రావాలంటే మరి ఎకనామిక్ సూపర్ పవర్ను బాగా ఇన్ఫ్లుయెన్స్ చేయాలంటే మరి భారతదేశం ఇవాళ ఒక మంచి ప్లాట్ఫామ్గా ఈరోజు మరి సూపర్ పవర్ ఏదైతే అధినేత ఉన్నాడో డొనాల్డ్ ట్రంప్ తన కంప్లీట్ ఎంట్రోజన్ పట్టుకొని ఇవాళ ఇక్కడ మొత్తం ఏంటంటే రావడం కూడా జరిగింది అన్నట్టు. దీన్ని మనం వేరే విశ్లేషించకుండా మనకు పొలిటికల్గా ఏంటంటే మాట్లాడద్దు అన్నారు మీరు ఇవాళ. పొలిటికల్గా అంటే ఏం లేదండి, ఇప్పుడు ఒక అగ్రరాజ్యం మన దగ్గరికి వచ్చింది. భారతదేశ పరిస్థితుల్లో ఈరోజు అమెరికా మనకి అండగా ఉంటుందో ప్రతి ఒక్కరు కోట్లాది మంది స్వాగతించింది. కానీ ఇందులో ఏదో వ్యాపార లబ్ధి కోసం అంటే ప్రతి ఒక్కరు వ్యాపార కోణంలోనే చూడాల్సిన అవసరం ఉంది. అంటే ఆ ఒక్కటే కాకుండా వేరే కోణాల్లో కూడా అదే చెప్తున్నాను. మనకి ఇవాళ ఒక కౌంటర్ టెర్రరిజం, ఆ టెర్రరిజంకి ఇవాళ మ్యాక్సిమం ప్రాబ్లం ఎక్కడుందండి? ఇవాళ ఇండియాలో మొత్తం టెర్రరిజం మనకి ఏంటంటే పక్కన పాకిస్తాన్, తర్వాత బంగ్లాదేశ్ నుంచి అంత పెద్ద మనకు టెర్రరిజం లేకుండా కూడా ఇవాళ చూస్తున్నాం మనం రోహింగ్యాస్, వేరే కంట్రీస్ మనకి ఇక్కడికి వచ్చి మొత్తం సెటిల్మెంట్. ఇది కాక చైనా ఏం చేస్తుందంటే మనకు అంటే ఒక పొటెన్షియల్ థ్రెట్ ఉండాలని చెప్పి పాకిస్తాన్ని బాగా సపోర్ట్ చేస్తుంది అన్నట్టు. మనకు కంటిన్యూస్గా మనకు ప్రాబ్లం ఏముంటుందంటే మనకు ఫస్ట్ ఒకటి ఓషన్, మనకు మొత్తం ఏంటంటే మొత్తం ఇండియన్ ఓషన్ ఒకటి, బే ఆఫ్ బెంగాల్ ఒకటి, అరేబియన్ సీ ఒకటి, తర్వాత చైనా నుంచి మనకు ఏదైతే ల్యాండ్ నుంచి మనకు చాలా క్లియర్గా ఒక రోడ్ ఉంది అన్నట్టు. తర్వాత పాకిస్తాన్కి కూడా వాళ్ళు రోడ్ కూడా మొత్తం డెవలప్ చేసిన మనం ఇది కూడా చూసినాం అన్నట్టు. పాకిస్తాన్కు వాళ్ళు చైనా వాళ్ళు చాలా క్లియర్గా ఒక సపోర్ట్ చేస్తున్నారు. ఎందుకంటే ఇండియా తర్వాత ఏంటంటే యుఎస్ అనేది ఒక మైత్రి సంబంధం కాకుండా మనకు ఒక ఎప్పుడు ఒక పక్కన ఏంటంటే ఇక బల్లెం ఉండాలని చెప్తే ఏంటంటే పాకిస్తాన్ను వాళ్ళు ఈ మొత్తం చైనా ఏంటంటే ప్రొవోక్ చేసుకుంటే ప్రవోకం కాకుండా ఏంటంటే సపోర్ట్ చేస్తుంది అన్నట్టు. చైనీస్ రైఫల్స్ కానివ్వండి, చైనీస్ తర్వాత ఏంటంటే వెపన్స్ కానివ్వండి, అన్నీ పాకిస్తాన్ నుంచి అంటే పాకిస్తాన్కి రావడం కూడా జరుగుతుంది. ఇటువంటి దాంట్లో టు కౌంటర్ టెర్రరిజం అనేది ఏంటంటే సీక్యాట్ అని చెప్పి సౌత్ ఈస్ట్ ఏషియన్ ఏదైతే డెవలప్మెంట్ ఏంటంటే జస్ట్ ఎకనామిక్ ఏదైతే ఉందో అది 2002 నుంచి ఏంటంటే వాజ్పేయి గవర్నమెంట్ నుంచి తర్వాత అప్పుడున్న ఏదైతే ప్రభుత్వం ఉందో ఏంటంటే యుఎస్లో అమెరికాలో వాళ్ళు ఇక్కడికి వచ్చిన తర్వాత ఏంటంటే వీళ్ళు ఇవాళ చాలా క్లియర్గా ఈ యొక్క టెర్రరిజంని అరికట్టేందుకు మరి భారతదేశాన్ని మనం ఒక మైత్రి సంబంధం కనుక మనం తీసుకుంటే మనకు ఈ యొక్క కౌంటర్ టెర్రరిజంని అరికట్టే ఒక మంచి ఆస్కారం ఉంటుందని చెప్పి వాళ్ళ ట్రంప్ రావడం కూడా జరిగింది. రెండు ఎజెండాలు, ఎందుకంటే 8,000 మైళ్ళు ట్రావెల్ చేసి వాళ్ళ ఇక్కడికి ట్రంప్ వచ్చిండంటే ఊరికే తాజ్మహల్ చూడటందుకు లేకుంటే మనల్ని కలవటందుకు కాదు, రైట్? తాజ్మహల్ చూసిండ్లు, తర్వాత మనల్ని కలిసినారు, బట్ ఒక ఎజెండాతోటి, అంటే బయలాటరల్ ఏదైతే ట్రేడ్ ఏదవుతుందో ఆ ట్రేడ్ను డెవలప్ చేయడానికి ట్రేడ్ ఒకటి ఉంది, తర్వాత టెలికమ్యూనికేషన్స్ ఒకటి ఉంది, ట్రాన్స్పోర్టేషన్ ఒకటి ఉంది, టూరిజం ఒకటి ఉంది, ఇవన్నీ కాక కౌంటర్ టెర్రరిజం అనే దానికి కూడా ఇవాళ భారతదేశానికి రావడం కూడా జరిగింది అన్నట్టు. అంటే ఇప్పుడు రెండు సూపర్ పవర్స్ ఏదైతే ఎమర్జింగ్ సూపర్ పవర్, ఆల్రెడీ సూపర్ పవర్, రైట్, ఈ రెండింటిని ఒక ప్లాట్ఫామ్ మీద తీసుకురావాలని చెప్పి వాళ్ళు చూస్తున్నారు. వాళ్ళు భారతదేశంలో కాక ప్రపంచంలో అందరూ చూస్తున్నారు వాళ్ళు ఏం మాట్లాడతారు, ఏం చేస్తారని చెప్పి చాలా క్లియర్గా చూస్తున్నారు అన్నట్టు. రైట్, ఓకే. నాగార్జున రెడ్డి గారు, ఎలా చూడాల్సిందండి డొనాల్డ్ ట్రంప్ 2 రోజుల భారత్ పర్యటన? స్వతంత్రం వచ్చిన దగ్గర నుంచి ఒక్కసారి 1 మినిట్ మనం హిస్టరీలో కనుక వెళ్తే 1947 దగ్గర నుంచి పండిట్ జవహర్లాల్ నెహ్రూ గారు వెళ్ళారు, ఇందిరాగాంధీ గారు వెళ్ళారు, చాలా అవమానకరమైన ప్రశ్నలు కూడా వేశారు అప్పుడు అవన్నీ. తర్వాత వాజ్పేయి గారు వెళ్ళారు, మన్మోహన్ సింగ్ గారు 2-3 సార్లు వెళ్ళారు, సో అండ్ సో ఫోర్త్. అలాగే వాళ్ళ ప్రెసిడెంట్స్ కూడా మన దగ్గరకు వచ్చారు, జాన్ ఆఫ్ కెనడా దగ్గర నుంచి వాళ్ళు పెట్టారు, పెద్ద బుష్ వచ్చారు, చిన్న బుష్ వచ్చారు, ఒబామా వచ్చారు, బిల్ క్లింటన్ వచ్చారు, బిల్ క్లింటన్ వచ్చిన వాళ్ళు హైదరాబాదే వచ్చారు,
జనరల్గా ఈ సూపర్ పవర్స్ ద సో కాల్డ్ సూపర్ పవర్ ఎస్పెషల్లీ అమెరికన్స్ ఎలా ఉంటారంటేనండి, టు ద బెస్ట్ ఆఫ్ మై నాలెడ్జ్ అండ్ బిలీవ్ ఇన్ వాట్ ఐ హావ్ సీన్ ఇన్ ఆల్ దీస్ ఇయర్స్, మాకు మీరు ఏమిస్తారు పాయింట్ నెంబర్ వన్, మేము చెప్పినట్టు మీరు వినాలి, ఈ రెండే ఎజెండాగా ఉంటుంది. అంతేగాని మన భారతదేశం మీద తోటి ప్రేమతోటి అభిమానంతో ఆప్యాయత మోడీతో స్నేహబంధము భారతదేశం మీద ఇష్టమో ఇలాంటివి కాదా, ఇలాంటి ఆయన చెప్పేది పదే పదే మోదీ నాకు చాలా అనగా ఉంటారు సార్, అలాగే వస్తారు. ఎందుకంటే దట్ ఇస్ వాట్ ఐఎమ్ సేయింగ్, లెట్ మీ టెల్ యూ దాట్ వే బ్యాక్ ఇన్ 1960s, 65s, 70s ఫస్ట్ టైం మనకి పాకిస్తాన్తో వార్ వచ్చినప్పుడు మనకి ఎవరు హెల్ప్ చేశారు? అమెరికన్స్ కాదు, సోవియట్స్ మనకి హెల్ప్ చేశారు. మన భారతదేశంలో ఉన్నటువంటి బిల్లాయి, బొకారో, విశాఖపట్నం లాంటి స్టీల్ ప్లాంట్స్ అనేటువంటి మిగిలిన అల్యూమినియం ప్లాంట్స్ కానివ్వండి, ఇలాంటివన్నీ కూడా రష్యన్స్ చేశారండి, అమెరికన్స్ వేయలేదు. అమెరికన్స్ ఏదైనా కనుక ఇచ్చారంటే నాకు ఎన్ని డాలర్లు వస్తాయి? సరే, ఆయన మన భారతదేశానికి వచ్చి మన లాస్ట్ టైం మన మోడీ గారు అక్కడికి వెళ్ళినప్పుడు హోదీ మోడీ ప్రోగ్రామ్ జరిపినప్పుడు అక్కడ ఆ ఏరియాలో ఉండేటువంటి హ్యూస్టన్ ఏరియాలో టెక్సాస్ స్టేట్లో ఉండేటువంటి ఇండియన్స్ అందరూ కూడా ఒక ప్లాట్ఫామ్ మీదకి వచ్చి వాళ్ళే టికెట్స్ అమ్మి వాళ్ళే డొనేషన్స్ కలెక్ట్ చేసి అంత పెద్ద ఈవెంట్ పెట్టారు. ఆఫ్కోర్స్ బోత్ కూడా రెండు కూడా డెమోక్రటిక్ కంట్రీసే కదా, మన ఇండియాలో అన్న నిజం చెప్పాలంటే ఆ డెమోక్రసీ అంత మెచ్యూరిటీ లెవెల్స్ లేదేమో కానీ లాస్ట్ టైం హోదీ మోడీ చూసినప్పుడు చూడండి మీరు, డెమోక్రాట్స్, రిపబ్లికన్స్ అందరూ వచ్చారు స్టేజ్ మీదకి. సో దట్ ఈస్ ది యూనో ఇట్స్ అ వెల్ మెచ్యూర్డ్ యూనో డెమోక్రాటిక్ సెటప్ ఇన్ యూఎస్ మన దేశంతో కంపేర్ చేసుకుని. లెట్ మీ అడ్మిట్ దిస్ వెరీ ఫ్రాంక్లీ, అంత పెద్ద ఈవెంట్ జరిగినప్పుడు ఏంటంటే అమెరికన్ గవర్నమెంట్ ఒక్క రూపాయి ఖర్చు పెట్టలేదు, అంతా కూడా మన వాళ్ళు డొనేషన్స్. కానీ ఈసారి మోడీ గారు ఇండియాకి వచ్చినప్పుడు ఇంచుమించుగా 100 కోట్ల రూపాయలు ఖర్చు పెట్టింది. అది ఎక్స్టర్నల్ అఫైర్స్ మినిస్ట్రీ గవర్నమెంట్ ఆఫ్ ఇండియా పెట్టారా, అహ్మదాబాద్ మున్సిపల్ కార్పొరేషన్ వాళ్ళు పెట్టారా, గుజరాత్ గవర్నమెంట్ వాళ్ళు పెట్టారా తెలియదు. సరే, ఎవరైనా సరే విదేశీ నుంచి వచ్చాడు, అంత పెద్ద దేశానికి సంబంధించినటువంటి వ్యక్తి, డెమోక్రాటిక్ సెటప్ ఉన్నటువంటి వ్యక్తి, ఇంచుమించుగా 30 లక్షల మంది 40 లక్షల మంది మన భారతీయులు కూడా అక్కడ ఉన్నారు, మంచి రిచ్ కమ్యూనిటీగానే ఉన్నారు. లాస్ట్ టైం ట్రంప్ అధికారంలో రావడానికి వీళ్ళు కూడా మేజర్ పార్ట్ ప్లే చేశారు, ఇచ్చిపుచ్చుకునే దొరకడానికి పోతున్నారు. కానీ అమెరికన్స్ ఎప్పుడు కూడా ఎలా ఉంటుందంటే నా ఇంటికి వస్తే నాకేం తెస్తావు, నీ ఇంటికి వస్తే నాకేం ఇస్తావు అనే ద్వారంలోనే ఉంటారు. ఆయన మన ఇండియాకి వచ్చి మనం ఇంత చేటు స్వాగతం జరిపితే పాకిస్తాన్ గురించి ఆయన రిఫరెన్స్ చెప్తాడు. ఇట్ ఇస్ రియల్ వెరీ ఎంబరాజింగ్ సిచ్యువేషన్, చాలా ఎంబరాజింగ్ సిచ్యువేషన్. ఆయన అసలు ఆ పదం అనేటువంటిది ఆయన నోట్లో నుంచి వచ్చిపోవడం అన్ఫార్చునేట్ థింగ్, అది కూడా వచ్చింది. అంటే ఏంటి, నేను ఇండియాతో బాగానే ఉంటాను కానీ పాకిస్తాన్ వదులుకోను, రైట్? మీరు ఇండియాతోటి మంచి రిలేషన్ మెయింటైన్ చేయండి, పాకిస్తాన్తో కూడా మంచి రిలేషన్ మెయింటైన్ చేయండి. మీరు పాకిస్తాన్కి ఆయుధాలు సప్లై చేసుకోండి, వ్యాపారం చేసుకోండి, అది మీ నైజం, దానికి కాదని ఎవరు అనరు. కానీ మాట్లాడే ప్లాట్ఫామ్ అయితే ఇది కాదు, అది కాదు కదా. ఎస్, ఆ లెవెల్లో ఉన్నటువంటి వ్యక్తి ఆ విధంగా మాట్లాడతాడని చెప్పి నేను ఎప్పుడు ఊహించలేదు. ఆ ఒక్క విషయాన్ని కనుక చూస్తే అక్కడే తెలిసిపోతుంది అనమాట, అమెరికన్ ప్రెసిడెంట్స్ అంటే ఇలాగే ఉంటారేమో. ఎస్పెషల్లీ డొనాల్డ్ ట్రంప్ ఏంటంటే హీజ్ అ పక్క బిజినెస్ పర్సన్, ప్యూర్లీ డొనాల్డ్ ట్రంప్ ఈజ్ 100% బిజినెస్ పర్సన్. ఇటు పక్క మోడీ గారు కూడాను బిజినెస్ పర్సన్ కాకపోయినా కానీ హీ సరౌండెడ్ బై ఆల్ బిజినెస్ పీపుల్, అదానీస్, అంబానీస్ వీళ్ళు చుట్టూనే ఉంటారు. వాళ్ళేమో బ్యాంకుల దగ్గర నుంచి లోన్లు తీసుకుంటారు, డబ్బులు ఏమో కట్టరు, అయ్యేమో ఎన్పిఎస్ కింద పోతాయి. ఆ ఎన్పిఎస్కి 245,000 కోట్ల రూపాయలు అనేటువంటిది మీరు నేను కట్టినటువంటి జిఎస్టాక్స్ డబ్బులు తీసుకెళ్ళి బ్యాంక్స్లో పెడితే వాళ్ళు ఇచ్చిన లోన్స్ రైట్ ఆఫ్ చేసేస్తారు. సో హీఈస్ ఆల్సో ఏ బిజినెస్ మ్యాన్, మోడీ ఈజ్ ఆల్సో ఏ పక్కా బిజినెస్ మ్యాన్, ట్రంప్ ఈజ్ ఆల్సో ఏ పక్కా బిజినెస్ మ్యాన్. రెండు డెమోక్రటిక్ కంట్రీస్ అయ్యి, ఇద్దరికి కూడాను సోషలిజం అంటే ఇష్టం ఉండదు. కానీ వెల్ఫేర్ను గురించి మటుకు మళ్ళీ ఇద్దరు మాట్లాడతారు. ట్రంప్ గారు కూడా చెప్పారు చూడండి, ఒబామా గారు తీసుకొచ్చిన మెడికల్ పాలసీని మళ్ళీ మేము ఇంకా బెటర్గా చేశామని. సో ఇట్లా కొన్ని విషయాలు ఏంటంటే సాపరూపం ఉంటుంది. మొట్టమొదటి నుంచి కూడాను అమెరికన్స్ ఇండియాకి ఎప్పుడు కూడాను 100% ఫేవరబుల్గా లేరండి. అయితే మీరు ఒక మాట అడగచ్చు, మన సంతతికి చెందిన వాళ్ళు 30-40 లక్షల మంది ఉన్నారు కదా, నేను యాక్చువల్గా 30, 31, 32 కరెక్ట్గా ఫిగర్ తెలియదు కానీ మోడీ గారు ట్రంప్ గారే చెప్పినట్టున్నారు 40 లాక్స్. బట్ ఈ మెజారిటీ ఆఫ్ ద పీపుల్ అందరూ కూడా ఏంటంటే బోస్టన్, చికాగో, న్యూయార్క్, న్యూజెర్సీ, దెన్ హ్యూస్టన్, ఫ్లారిడా, ఫ్రీమాంట్, కాలిఫోర్నియా, బే ఏరియా అంటారు, ఈ ఏరియాస్లోనే ఎక్కువ ఉంటారండి. డాక్టర్స్, ఇంజనీర్స్, ప్రొఫెసర్స్, ఈవెన్ అధ్యక్ష ఎన్నికలు జరుగుతున్న నేపథ్యంలో ఒక క్యాంపెయిన్ కింద భారత పర్యటన కింద కూడా భావించవచ్చు అంటారా? నేను ముందు ఈ ఫస్ట్ పార్ట్ చెప్తున్నాను అండి, ఆ సెకండ్ పార్ట్లో ఆటోమేటిక్గా వచ్చేస్తుంది అండి. ఓకే, ఎందుకంటే ఉత్త పుణ్యానికి వాళ్ళు ఏం రారండి. మీరు ఒక్క విషయం గుర్తుపెట్టుకోవాలి, ప్రతి భారతీయుడు కూడా మీ టీవీ ద్వారా చెప్తున్నాను నేను, మన మీద ప్రేమతోటి అభిమానంతో మనం ఏదో అడుక్కు తినేవాళ్ళలాగా ఉన్నాము, మనం చేతగాని వాళ్ళము, మనం ఏమీ చేయలేము, కాబట్టి మనం వీళ్ళకి ఏదో హెల్ప్ చేద్దామని ఉద్దేశం కూడా రాలేదండి. వాళ్ళ దేశం అంటే ఏంటి, పాకిస్తాన్.
పాకిస్తాన్లో బిన్ లాడెన్ ఉన్నాడన్న సంగతి తెలుసు, టెర్రరిజాన్ని పెంచి పోషిస్తున్నారని తెలుసు, ప్రపంచంలో అన్ని దేశాలకి టెర్రరిస్ట్ని ఎక్స్పోర్ట్ చేస్తారని చెప్పి సంగతి పాకిస్తాన్ చేస్తారనే సంగతి అమెరికన్ ప్రెసిడెంట్స్ అందరికీ కూడా తెలుసు. కానీ ఆయుధాల వ్యాపారం చేయడం కోసం మాత్రం పాకిస్తాన్తో మంచిగా ఉంటారు. రెండు విషయాల్లో మటు కొంచెం ఫేవరబుల్గానే ఉన్నారులేండి. ఆజాద్ విషయంలోనూ అండ్ యాజ్ వెల్ యాజ్ పుల్వామా దాడుల మీద మటుకు ఇది అన్యాయం అక్కరం అన్నారు. ఆ మాత్రం అనుకున్న ఎందుకుంటారు, ఎందుకంటే మనం కూడా ఎదిగాం కదా కాస్త, ఎందుకంటే డెఫినెట్గా అంటారు. అసలు ఇరాన్ దగ్గర నుంచి మనం ఆయిల్ ఇంపోర్ట్ చేసుకుంటాం, రూపాయల్లో పే చేస్తాం. ఇరాన్ కన్నా అమెరికాకి తగాదు వస్తే మీరు ఆయిల్ కొనుక్కోవడానికి వీలేదంటారు సార్? పోనీ అమెరికా వాళ్ళు ఏముండదు అదే రూపాయలకు ఆయిల్, అది మటుకు మళ్ళీ ఇవ్వరు, డాలర్లు పెట్టి కొనుక్కోవాలి. ఇప్పుడు వాళ్ళు విభించినటువంటి దానికి మనం ఇబ్బంది పడ్డామా లేదా? నీ స్వార్థం నువ్వు చూసుకున్నావు, మరి నా సంగతి ఏంటి? నేను ఇరాన్ దగ్గర నుంచి ఆయిల్ కొనను, రూపాయల్లో వాళ్ళు ఆయిల్ అమ్ముతున్నారు, నాకు వాళ్ళకి తగాదు లేదు, మంచి రిలేషన్సే ఉన్నాయి. పోనీ మీ అమెరికన్స్ని ఇవ్వమనండి, డొనాల్డ్ ట్రంప్ను ఆయిల్ ఇవ్వమని చెప్పండి. మీరు ఇరాన్ దగ్గర నుంచి కొనడం మానేశారు, అదే రూపాయలు ఇచ్చి నా దగ్గర ఆయిల్ తీసుకోమని డొనాల్డ్ ట్రంప్ చెప్పమనండి. లేదు, సౌదీ అరేబియా దగ్గర నుంచి మీరు ఆయిల్ కొనుక్కుంటున్నారు కదా, సౌదీ అరేబియాకి మీరు డాలర్లు పే చేయాల్సిన పని లేదు, నేను మీరు నాకు రూపాయలు పే చేయండి, నేను సౌదీ అరేబియాకి డాలర్లు పే చేయండి. మీరు చెప్పేది సింపుల్గా ఇవ్వడంలో మిత్రులు కాదు, పుచ్చుకోవడంలోనే మిత్రులు అమెరికా. ఇప్పుడు వాళ్ళ పరిస్థితి ఎలా ఉందంటేనండి, అదే ఇందులో చెప్తున్నారు కదా, అది సంథింగ్ లైక్ ట్రిలియన్స్ ఆఫ్ డాలర్స్ డెట్లో ఉన్నారు. వాళ్ళు పాలు, పళ్ళు, కూరగాయలు, వెనపూస, కరివేపాకు, కొత్తిమీర మనకు అమ్ముతారట, మనం కొనుక్కోవాలట. మన ఇండియాలో లేకనా? ఇండియా ఇస్ ద నెంబర్ వన్ వరల్డ్స్ లార్జెస్ట్ ప్రొడ్యూసర్ ఆఫ్ మిల్క్, మనకు అవసరం లేదుగా. ఎస్, కానీ మీరు కొనుక్కోవాలంటారు. వాళ్ళు ఏమో బ్రాయిలర్ కోడి మిగిలినంతా తింటారంట, లెగ్స్, ఆ లెగ్స్ మటుకు మనకి ఎక్స్పోర్ట్ చేస్తారు. కారణం ఏంటంటే అది వాళ్ళకి పనికిరాదు. అంటే నీకు పనికిరాని వస్తువులు నాకు ఇస్తావు, నువ్వు తయారు చేసిన ఆయుధాలను అమ్ముకోవడానికి నా దేశం వస్తావు. పాకిస్తాన్కి నాకు పడదన్న సంగతి నీకు తెలుసు. ఇప్పటి వరకు ఏ రోజు కూడాను మీరు దాన్ని 100% ఖండించలేదు. కానీ మీ దేశం మీదకి అదే టెర్రరిస్టులు వస్తే మటుకు అదే పాకిస్తాన్ గడ్డ మీదకి వెళ్ళి బిన్ లాడెన్ని చంపి పోతారు. అదే పని మళ్ళీ ఇండియా చేయకూడదు, రష్యాకి దూరం చేయాలి, అది వాళ్ళ పాలసీ. కానీ రష్యా వాళ్ళకి నుంచి మనం దూరం అవుతామా? కాము. మొట్టమొదటి నుంచి కూడా చూడండి, మీరు 1940 దగ్గర నుంచి కూడాను భారత్ ఎప్పుడు కూడాను అటుపక్క చేరలేదు, ఇటుపక్క చేరలేదు, నాన్ అలైన్ కంట్రీ కిందనే ఉంది. అది ట్రంప్ గారికి ఇష్టం లేదు. మనం S-400 సిస్టమ్ అనేటువంటిది రష్యన్స్ దగ్గర నుంచి కొనుక్కుంటే ట్రంప్ గారికి ఇష్టం ఉండదు, ఇరాన్ దగ్గర నుంచి ఆయిల్ కొనుక్కోవడం అనేటువంటిది ఇష్టం ఉండదు. కానీ చైనాకి రష్యాకి ఇద్దరికి మధ్య ట్రేడ్ వార్ వచ్చింది కాబట్టి, మంది పెద్ద మార్కెట్ కాబట్టి, అంటే ఇప్పుడు వాళ్ళు అక్కడ చైనాకి ఎక్స్పోర్ట్ చేయలేరు, మంది పెద్ద మార్కెట్ కాబట్టి వ్యాపారం కోసం వచ్చారు. రైట్. కానీ మరి మన మారుతి కార్లు వాళ్ళు కొనుక్కుంటారంటే కొనుక్కోరు, మన బజాజ్ స్కూటర్లు కొనుక్కుంటారా, మన హీరో హోండా స్కూటర్లు కొనుక్కుంటారా, మన విజయవాడ దగ్గర నూజివీడి దగ్గర ఉండే మామిడిపళ్ళు కొనుక్కుంటారా? కొనుక్కోరు. రైట్. బొబ్బరి దగ్గర నుంచి వచ్చేటువంటి మంచి క్వాలిటీ ఉన్న జీడిపప్పులు కొనుక్కుంటారా? కొనుక్కోరు. దాని మీద మటుకు ట్యాక్స్లు వేస్తారట. కారణం ఏంటంటే ట్రేడ్ డెఫిసిట్ ఉంది కాబట్టి. ఇచ్చి పుచ్చుకునే ధోరణి పడితే బాగానే ఉంటుంది సార్. అది దేశాల మధ్య తగాదాలు పెట్టి ఆయుధాలు మీ పాపం కడుపుకుందామంటే ఎట్లా? రైట్. ఓకే. ఇక వెస్ట్ గోదావరి నుంచి భాస్కర్ పబ్లిక్ కాలర్ ఉన్నారు. భాస్కర్ గారు, గుడ్ ఈవినింగ్ అండి. నమస్తే అండి. ఇప్పుడు మన అమెరికా అధ్యక్షుడు మన దేశంలో పర్యటిస్తున్నారు కదా, మన దేశ అమెరికా తోటే కాదండి, ఏ దేశంతో అయినా సరే మోడీ గారు ఉన్నంత కాలం అన్ని దేశాలతోటి మన బంధం బాగుంటుందండి. ఓకే. అది మోడీ ట్రంప్ గారే ఒప్పుకున్నారు, మోడీ మించిన నాయకుడు లేడు భారత్ గారి. ఓకే. ఈ ఎవరు ఎన్ని అనుకున్నా ఏమనుకున్నా రాబోయే పార్టీలు భారతీయ జనతా పార్టీ అధికారంలో ఉంటుంది. రైట్. రైట్. ఓకే. నెక్స్ట్ నెల్లూరు నుంచి. ఓకే అండి, థ్యాంక్ యూ భాస్కర్ గారు. భాష గారు నెల్లూరు నుంచి. భాష గారు గుడ్ ఈవినింగ్ అండి. హలో భాష గారు చెప్పండి. సార్ గుడ్ ఈవినింగ్. సార్ గుడ్ ఈవినింగ్ అండి. హలో భాష గారు, మీరు టీవీ ఆఫ్ చేయండి ప్లీజ్. సార్ టీవీ మ్యూట్ లో పెట్టరా ప్లీజ్? ఫస్ట్ టీవీ మ్యూట్ లో పెట్టి మాట్లాడండి. హలో సార్, గుడ్ ఈవినింగ్ సార్. గుడ్ ఈవినింగ్. టీవీ మ్యూట్ లో పెట్టి మాట్లాడండి ప్లీజ్. ఓకే సార్. టీవీ చూడొద్దు మీరు. చూడట్లేదు సార్. హలో చెప్పండి, ఏం చెప్పాలనుకుంటున్నారు సార్? నాగార్జున గారు సార్ ఉన్నా సార్? ఉన్నారండి. చెప్పండి. చెప్పండి చెప్పండి భాష గారు చెప్పండి. రైట్ సార్. హలో, వాయిస్ బ్రేక్ అవుతున్నట్టుందండి. భాష గారు, మీరు టీవీ చూడకుండా మాట్లాడండి ప్లీజ్. నెక్స్ట్ ఇక భాస్కర్ రావు విజయవాడ నుంచి ఫోన్ లైన్ లో ఉన్నారు. భాస్కర్ రావు గారు గుడ్ ఈవినింగ్ అండి. గుడ్ మార్నింగ్ అండి. హలో భాస్కర్ రావు గారు చెప్పండి. ఈ మోడీ ట్రంప్ గారు వచ్చారు కండి ఇప్పుడు మన ఇండియా,
గుడ్ ఈవినింగ్ అండి. భాస్కర్ రావు గారు ప్లీజ్ మీరు టీవీ చూస్తే టీవీ చూడకండి దయచేసి. రైట్ మాట్లాడండి, మీరు ఏం చెప్పాలనుకోండి సూటిగా చెప్పండి. ఇండియా మన టెంపు వచ్చారండి మన ఇండియా, ఆయన వల్ల ఒరిగేది ఏమీ లేదు. ఓకే చెప్పండి. ఆయన వల్ల ఒరిగేది ఏమి లేదండి. మోడీ ఇప్పుడు చంద్రబాబు నాయుడు గారు ఇక్కడ మోడీ గారి కొండ నాటకాలు ఆడారు. ఇప్పుడు మోడీ గారు కూడా వారు టెంపు గారు అంతే నాటకాలు ఆడతారు వీళ్ళు. చంద్రబాబు నాయుడు ఏం పాపం చేశాడండి బాబు. చెప్తానండి, చంద్రబాబు నాయుడు గారు ఏం చేశారు, చేశారండి అందరు చేశారు. నాటకాలు తప్ప ఏమి లేదండి. అక్కడ ఉన్న వరకు వారికి సరిపోద్ది, అక్కడ ఉద్యోగాలు చేసుకుంటారండి, డాలర్లు సంపాదిస్తారు, అక్కడక్కడ ఉంటారు. ఇక్కడ మాకేందండి, ఇక్కడ పేదోడు పేదోడునే ఉంటున్నాడు. రైట్ రైట్, అయితే ఉపయోగం లేదంటారు అంతేనా? ఏమీ లేదండి, వాళ్ళ పారిశ్రామికేత్తలకి వాళ్ళకి ఏం ఉండదు. రైట్ రైట్, ఓకే అండి, థ్యాంక్ యూ. నెక్స్ట్ జగిత్యాల నుంచి సాయిచరణ్. సాయిచరణ్ గారు గుడ్ ఈవినింగ్ అండి. గుడ్ ఈవినింగ్ సార్. సాయిచరణ్ గారు మీరు ఏం చెప్పాలనుకున్నారు స్ట్రూట్ గా స్ట్రైట్ గా చెప్పండి. ట్రంప్ గారి పర్యటన అసలు ఒక పైసా మందం కూడా ఇండియాకి లాభం ఉండదు. రైట్, ఫస్ట్ అది. సెకండ్, మన వ్యవసాయ దానిపైన బాగా ఎఫెక్ట్ పడుతుంది, పాలైనా సరే చికెన్, ఆ రెండు ఉద్దేశం తోటి కూడా వారు ఇక్కడికి వచ్చారు. ఇంకొకటి, మూడు, మన దేశ ప్రధాని అటు అయినా ఆ దేశ ప్రధాని ఇటు వచ్చినా మనకే డబ్బులు లాసం. మన మోడీ గారు అటు వెళ్ళినప్పుడు 520 కోట్లు, వారిటి వచ్చినప్పుడు 140 కోట్లు, ఈ గోడ ఎందుకు 100 కోట్లు, ఇవన్నీ 1000 కోట్లు కనీసం జాతీయ ఉపాధి హామీ పథకానికి మరలిచ్చినా గానీ పేదలు బతుకుతారు సార్. వాళ్ళతో చర్చించి వాళ్ళు మన మన దేశం కోసం ఎవరు రారు సార్, మన దేశం కోసం మనం చేయాలి. ఎందుకంటే వాళ్ళు వచ్చేది వాళ్ళ బెనిఫిట్స్ కోసం. అది ఇవ్వలేనా సార్, ఇప్పుడు మనమైనా ఏమంతా మాట్లాడితే మన బెనిఫిట్స్ ఎందుకోసం మనం వస్తాం, మనం ఎందుకు పోతాం సార్. అవునండి, అగ్రరాజ్యం వాళ్ళు ఎప్పుడైతే ఉండేది తెలియదు. దయచేసి మనం ఏంటంటే పెట్టుబడి అట్లా పోకుండా మన ప్రజల కోసం మనం ఉపయోగపడాలని కాదు మాట్లాడతాం. రైట్ రైట్, ఓకే అండి. నెక్స్ట్ వరంగల్ వెళ్దాం. తిరునగర్ శేషు గారు కూడా మనతో పాటు లైవ్ లో జాయిన్ అయ్యారు. శేషు గారు గుడ్ ఈవినింగ్ అండి. నమస్కారం శేషు గారు. ఎలా చూడాల్సిందండి డొనాల్డ్ ట్రంప్ భారత పర్యటన? 2 రోజులు బిజినెస్ మ్యాన్ అధ్యక్షుడు హోదాలో ఇక్కడికి వచ్చారు, వ్యాపారం చేసుకున్నారు అని మాట్లాడే పరిస్థితి, మీరేం విశ్లేషిస్తారు? అమెరికన్ ప్రెసిడెంట్ డొనాల్డ్ ట్రంప్ 2 రోజుల పర్యటన నిమిత్తం భారతదేశానికి వస్తున్న సందర్భంలో దేశవ్యాప్తంగా ఒక ప్రశ్న తలెత్తుతుంది. ఏంటి అని అంటే, ఈ పర్యటన వల్ల ఎవరికి ఎంత లాభం అంటే, సటన్గా మనం చెప్పాలి రెండు దేశాలకు లాభమే, కానీ ఎక్కువ ఎవరికి లాభం అనేటటువంటి ఒక ప్రశ్న కనుక వేసుకుంటే ఖచ్చితంగా అమెరికాకి, ముఖ్యంగా వ్యక్తిగతంగా డొనాల్డ్ ట్రంప్కి ఈ పర్యటన చాలా ఉపయోగకరం. ఎందుకంటే ట్రంప్ 2వసారి అమెరికన్ ప్రెసిడెంట్గా ఎన్నికలను ఎదుర్కోబోతున్నాడు. తన ఎన్నికల్లో భారత పర్యటన ద్వారా వచ్చినటువంటి సానుకూలమైనటువంటి అంశాన్ని తన ఎన్నికల్లో ప్రచారం చేసుకునేటటువంటి అవకాశం ఉంది. కాబట్టి ఈ పర్యటన అమెరికాకి ఎక్కువ లాభము, వ్యక్తిగతంగా డొనాల్డ్ ట్రంప్కి ఎక్కువ లాభము. అయితే పర్యటన మొత్తాన్ని గనక 3 అంశాల్లో చూస్తే, 1 బైలాక్టరల్ రిలేషన్ కోణంలో చూడాలండి, 2 ట్రేడ్ రిలేషన్స్ కోణంలో చూడాలి, 3 ఇష్యూ ఆఫ్ టెర్రరిజం అనేటటువంటి, ఈ 3 కీలకమైనటువంటి అంశాలుగా ఈ ఇద్దరు ప్రధానమంత్రి ప్రెసిడెంట్ మధ్య జరిగినటువంటి సంభాషణలో చూడాలి. మనకి ఎర్లియర్ ఇండిపెండెన్సీ వచ్చినప్పుడు మొదట్లో భారతదేశము రష్యాకి అనుకూలమైనటువంటి దేశంగా ప్రచారం జరిగింది, రష్యాకి అనుకూలమైనటువంటి దేశంగా ఉంది. కానీ 1993లో యుఎస్ఎస్ఆర్ కొలాప్స్ అయిన తర్వాత భారతదేశానికి ప్రపంచంలో ఒక అనివార్యత ఏర్పడింది. ఆ అనివార్యత ఏంటి అని అంటే, అమెరికన్ సామ్రాజ్యవాదానికి, అమెరికన్ విధానాలకు ఫేవర్గా మలిచేటటువంటి అవకాశం వచ్చింది. ప్రచ్ఛన్న యుద్ధం కనుక జరుగుతున్న సందర్భంలో మనం రష్యా వైపు ఉంటే, రష్యా కొలాప్స్ అయిన తర్వాత మనం అమెరికన్ సైడ్కు రావాల్సినటువంటి సందర్భం ఏర్పడింది. కాబట్టి తరువాత 1995 తర్వాత డబ్ల్యూటీఓ అనేది ఏర్పడిన తర్వాత, ప్రపంచమంతా కూడా ఫ్రీ ట్రేడ్ మార్కెట్ అయిన తర్వాత,
అమెరికా కూడా భారతదేశంతో సంబంధాలను పెంచుకోవాల్సినటువంటి అవసరం వచ్చింది. ఎందుకనంటే భారతదేశం అనేది ప్రపంచంలోనే ఒక అతిపెద్ద మార్కెట్ వ్యవస్థ కలిగినటువంటి దేశం. కాబట్టి ఒక పక్క భారతదేశానికి మరొక పక్క అమెరికాకి మ్యూచువల్గా ఇద్దరు ఓ బయలాటరల్ రిలేషన్స్ని పెంపొందించుకోవాల్సినటువంటి ఆవశ్యకత వచ్చింది. మనకి 93 తర్వాత వస్తే అమెరికాకి 95 తర్వాత వచ్చింది. కాబట్టి బయలాటరల్ రిలేషన్స్ని రెండు దేశాల మధ్య దృఢంగా పెంచుకోవాల్సినటువంటి అవసరం ఉంది. కాబట్టి ఈ పర్యటన, అంటే గతంలో మోడీ చేసినటువంటి అమెరికాకు చేసినటువంటి పర్యటన కానీ, ఇవాళ ట్రంప్ ఇండియాకు వచ్చినటువంటి పర్యటన కానీ, రెండు దేశాల మధ్య బయలాటరల్ రిలేషన్స్ని కొంచెం దృఢంగా బలంగా పెంచుకునేటటువంటి అవకాశం ఉంది. అయితే రెండో కోణంలో కనుక మనం చూసినట్లయితే ట్రేడ్ రిలేషన్స్, అంటే వ్యాపార సంబంధాలు కనుక చూసినట్లయితే, ఇవాళ ట్రంప్ పర్యటన పూర్తిగా అమెరికాకు అనుకూలమైనటువంటి వ్యాపార ఒప్పందాలు, వ్యాపార సంబంధమైనటువంటి టర్మ్స్ జరిగినట్టుగానే మనం భావించాలి. ఈ ట్రేడ్ రిలేషన్స్లో ఇవాళ జరిగినటువంటి ఈ చర్చలలో, నెగోషియేషన్స్లో జరిగినటువంటి బయలాటరల్ రిలేషన్స్లో మూడు ట్రేడ్కి రిలేషన్స్ సంబంధించినటువంటి అంశాలు. ఒకటి, రక్షణ ఒప్పందాలు జరిగాయండి. దరిదాపు $3 బిలియన్ రక్షణ ఒప్పందాలు జరిగాయి. ఈ ఒప్పందం వల్ల ఎవరికి మేలు జరుగుతుంది? భారతదేశానికి ఆయుధాలు వచ్చి రక్షణ పరంగా కొంత బలోపేతం కావచ్చు, కానీ ఆర్థిక పరంగా ఇవాళ $3 బిలియన్ ఒప్పందం జరిగితే ఇది అమెరికాకి మేలు చేసేటటువంటి ఒక ఆర్థికపరమైనటువంటి ఒప్పందంగా మనం చూస్తే. రెండోది, ఇవాళ ప్రపంచవ్యాప్తంగా అతి కీలకమైనటువంటి రంగంగా ఉంది ఇంధన రంగం. ఉంది ఇంధన రంగంలో అమెరికా పెద్ద ఎత్తున భారతదేశంలో పెట్టుబడులు పెట్టుకోవడానికి ఇవాళ భారతదేశము సానుకూలత వ్యక్తం చేసినటువంటి అంశం ఉంది. అంటే ఈ అంశంలో కూడా ఇవాళ అమెరికాకి మేలు జరిగినటువంటి అంశంగానే చూడాలి. మరో మూడో ముఖ్యమైనటువంటి అంశం ఏంటంటే, ట్రంప్ చాలా స్పష్టంగా ఒక మాట చెప్పాడు, అమెరికా నుండి భారతదేశంలోకి దిగుమతి అవుతున్నటువంటి వస్తువులపైన భారతదేశము ఎక్కువ ట్యారిఫ్ వేస్తున్నది, అది మాకు నష్టం చేకూర్చేటటువంటి అంశము, ఈ సమస్యను అధిగమించడానికి అమెరికా సిద్ధంగా ఉంది, మేము ఈజీగా ఈ సమస్యను అధిగమించగలమనేటటువంటి ఒక భరోసాను వ్యక్తం చేయగలిగినటువంటి అంశం ఉంది అని అంటే, ఈ మూడు అంశాల్లో, ట్రేడ్ రిలేషన్స్కి సంబంధించినటువంటి అంశాల్లో భారతదేశానికి ట్రంప్ పర్యటన వల్ల ఏ విధమైనటువంటి ఉపయోగము జరగలేదు. రైట్. ఇక ఇష్యూ ఆఫ్ టెర్రరిజానికి వచ్చేసరకు, ఇవాళ భారతదేశానికి కానీ అటు అమెరికాకు కానీ ఇవాళ ఎదురవుతున్నటువంటి ప్రధానమైనటువంటి సమస్య ఏంటి అని అంటే, ఉగ్రవాదము, టెర్రరిజము, ముఖ్యంగా ఇస్లామిక్ టెర్రరిజం అనేటటువంటి ఒక అంశం ఇవాళ రెండు దేశాల మధ్య ప్రధానమైనటువంటి చర్చల్లో అంశంగా వచ్చింది. ఇవాళ ఇటీవల కనుక మనం చూసినట్లయితే అమెరికా ఒక రెండు కీలకమైనటువంటి అటాక్స్ చేసింది. ఏది? టెర్రరిజాన్ని నిర్మూలించేటటువంటి అంశంలో ఒకటి, ఐసిస్ ప్రెసిడెంట్ అయినటువంటి, ఐసిస్ అధ్యక్షుడైనటువంటి ఆల్ బాగ్దాదిని చంపివేయటన్నట్టు ఒకటి అంశం. అయితే ఐసిస్కి సపోర్ట్గా వ్యవహరిస్తున్నటువంటి ఇరాన్ చీఫ్ కమాండరు సులేమాన్ని చంపటం అనేటటువంటి అంశము, ఆ రెండు అంశాల్లో కూడా ఇవాళ మేము ఇస్లామిక్ టెర్రరిజాన్ని కంట్రోల్ చేయడానికి ఈ రెండు చర్యలు చేపట్టామని అమెరికా చెప్తున్నటువంటి అంశం. భారతదేశానికి కూడా కాశ్మీర్ సమస్యతో పాటు ఇతర దేశాల నుండి వస్తున్నటువంటి ఇవాళ ఉగ్రవాద సమస్యలు, టెర్రరిజం సమస్యలతోటి భారతదేశానికి కూడా చాలా పెద్ద మొత్తంలో నష్టం జరుగుతున్నటువంటి అంశం ఉంది. రైట్. అయితే ఇక్కడ మనం గమనించాల్సినటువంటి అంశం ఏంటంటే, ట్రంప్కి మోడీకి జరిగినటువంటి ఒక చర్చల్లో కాశ్మీర్ అంశానికి గనక వచ్చినప్పుడు అన్నట్టయితే, చాలా స్పష్టంగా కాశ్మీర్ అనేది భారతదేశం యొక్క అంతర్గతమైనటువంటి అంశం, అంతర్గతమైనటువంటి సమస్య. ఆ విషయంలో కూడా మేము మధ్యవర్తిత్వం వహించడానికి సిద్ధంగా ఉన్నామనేటటువంటి అభిప్రాయాన్ని ఇవాళ ట్రంప్ వ్యక్తం చేశాడు అనంటే, భారతదేశం యొక్క విలువలను, భారతదేశం యొక్క ఔన్నత్యాన్ని ఏ విధంగా గౌరవించినట్టు, భారతదేశము కాశ్మీర్ విషయంలో కానీ, మనం ఎదుర్కొంటున్నటువంటి టెర్రరిజం విషయంలో కానీ మధ్యవర్తుల జోక్యాన్ని మేము సహించమని చాలా స్పష్టంగా చెప్పాము ఇంటర్నేషనల్ ఫోరమ్స్ పైన. కానీ ఇవాళ ట్రంప్ గారు చాలా స్పష్టంగా చెప్పారు, భారత్ కనుక ఇష్టమైతే మేము మధ్యవర్తిత్వాన్ని వహించడానికి సిద్ధంగా ఉన్నాం. రైట్. పాకిస్తాన్ ఇమ్రాన్ ఖాన్ కూడా మాకు ఫ్రెండే. ఎస్ ఎస్. అంటే పాకిస్తాన్తో స్నేహం వదులుకోకుండా ఇవాళ భారతదేశానికి టెర్రరిజం పైన ఏ విధంగా న్యాయం చేస్తారనే ప్రశ్న. ఓకేనండి శేష్ గారు, వెయిట్. రైట్. ఇక విజయవాడ నుంచి రామ్మోహన్ రావు గారు ఫోన్లో ఉన్నారు. గుడ్ ఈవినింగ్ అండి రామ్మోహన్ రావు గారు. గుడ్ ఈవినింగ్. గుడ్ ఈవినింగ్ సార్.
చెప్పండి. నమస్కారం అండి. నమస్తే అండి. నేను ఒక్కటే మీకు ప్రధానంగా మనవి చేసుకున్నాను, మీ ద్వారా అన్ని టీవీలు కూడాను, మీరు ఇట్లాంటి డిబేటింగ్ పెట్టినప్పుడు నలుగురు ఐదుగురు సభ్యులు వచ్చినప్పుడు వక్తలు వాళ్ళకి నలుగురు ఐదుగురు కూడా నాలుగు పదిలో 8 నిమిషాలు కేటాయించండి. దాన్ని దాటితే మీరు మైక్ కట్ చేయండి, వాళ్ళని మీరు బతిమాలడం కాదు. ఇంకొకటి, కొన్ని టీవీలో చూస్తున్న కొన్ని ఛానల్స్ లో వాళ్ళని వదిలిపెట్టేసి యాంకరే కంప్లీట్ అన్ని సానయ్యి ఒక పార్టీని ఒకళ్ళ తప్పట్టుకోవడం, ఒక వ్యక్తిగత వచ్చి ఒకళ్ళ తప్పట్టుకోవడం ఇలా చేస్తున్నారు. అది ఆరోగ్యకరమైన. రైట్ రైట్ రామ్మోహన్ రావు గారు, ప్లీజ్ మీరు పాయింట్ లోకి రారా. ఓకే, మీ సూచన బాగుంది, అది మనం ఆఫ్ ద రికార్డ్ మాట్లాడదాం, ముందు పాయింట్ లోకి రండి. ఏం చెప్పాలనుకుంటున్నారు? డొనాల్డ్ ట్రంప్ వినండి వినండి, డొనాల్డ్ ట్రంప్ భారత పర్యటన ఏం మాట్లాడతారు? వచ్చేటువంటి సందర్భంలో మనకి లాభమా వాళ్ళకి లాభమా, ఎందుకు వచ్చాడు, ఏం చేశాడు, అదే కదా మనకి కావాల్సింది. డొనాల్డ్ ట్రంప్ అనేనా చాలా అతిపెద్ద దేశానికి అధ్యక్షుడు. దీన్ని ఒక రకంగా పోల్చాలంటే మన ప్రణబ్ ముఖర్జీ గారు ఇల్లు తిరిగి నాకు ఓటే అని చివరికి జైలుకు కూడా వెళ్ళి కాబోయే రాష్ట్రపతి జైలుకు వెళ్ళి ఓటు అడుక్కునే దుస్థితికి వచ్చాడంటే అతను ఓడిపోతాడని అతనికే నమ్మకం లేదు, తన మీద తనకే నమ్మకం లేదు, నేను ప్రెసిడెంట్ గిరికి పనికొస్తానా లేదా అనేది ఆ స్థితిలో వచ్చాడు. అట్లాగే మన బోటి దేశాలన్నిటికీ కూడా మన ఖర్చులతో ఆయన ఇక్కడికి వచ్చి పోతా ఉన్నారు. ట్రంప్ గారు ఎవరు చెప్పారు ఇంతకు ముందు కూడా, మన ఖర్చులతో మనం వెళ్తున్నాం, వాళ్ళు వచ్చినా మనకు మనమే ఖర్చు పెడతాం. ఓకే, అది పక్కన. రెండో విధంగా ఆయన రెండు రకాలైనటువంటి విమాన ఈ హెలికాప్టర్ ఇస్తానని చెప్పేసి చెప్పారండి. మన హెలికాప్టర్లు ఎలాంటి హెలికాప్టర్లు కొనుక్కుంటూ ఉంటారు, ఫినిషింగ్ కూర్చు కొనుక్కుంటారు, దానికి సంబంధించినటువంటి సాంకేతికతను కొనుక్కోవాలండి, అప్పుడు మన దేశం బాగుపడుతుంది. రైట్ రైట్, ఓకే అండి, థ్యాంక్ యూ. ఇక గజ్వేల్ నుంచి మహిపాల్ గారు ఉన్నారు. మహిపాల్ గారు, గుడ్ ఈవినింగ్. మహిపాల్ గారు, రైట్, ఫోన్ లైన్ కట్ అంటున్నది. రైట్ సార్, లెట్ ద పీపుల్ అండర్స్టాండ్ అండి. రైట్, శుభాష్ అండి. చాలా మంది ఏమంటున్నారు అంటే, ఆయన మన దగ్గరకు వచ్చి, అంటే డొనాల్డ్ ట్రంప్ అమెరికా అధినేత మన దగ్గరకు వచ్చి ఒక బిజినెస్ చేసుకొని పోతున్నాడు అంటున్నాడు. మనం కూడా అమెరికాకు పోయి, మనం అంటే మన దేశ ప్రధాని అమెరికాకు పోయి కూడా బిజినెస్ చేసుకొని వచ్చిండడు. ఇవాళ ఒక కామన్ పర్సన్ అమెరికాకి ఎందుకు వెళ్తాడండి? లేకుంటే అక్కడి నుంచి ఇక్కడికి ఎందుకు వస్తాడు చెప్పండి? అయితే టూరిజం కానీ వస్తాడు, లేకుంటే బిజినెస్ కానీ వస్తాడు. ఊరికైతే మీ మొత్తం యోగక్షేత్రాలు చూపిట ఏంటంటే అంత దూరం నుంచి రాడు కదా. అదే కనుక ఇష్యూ ఉంటుంది. అంటే నేను ఒక మొత్తం కామన్ పబ్లిక్ చెప్తున్నా, వాట్సాప్లో చూడొచ్చు, లేకుంటే ఏంటంటే ఫేస్బుక్లో చూడొచ్చు, లేకుంటే లైవ్లో కూడా చూడొచ్చు. నేను ఇవ్వాలి ఒకటి మీరు ఆలోచించండి, ఒక 20 సంవత్సరాల కింద, 20 ఇయర్స్ కింద మన పరిస్థితి ఎట్లుండే చూడండి. ఇదే అమెరికా పాకిస్తాన్కు F-16 సప్లై చేసింది, F-16 సప్లై చేసింది. అంటే 1980s అనుకుంటా, నాకు అంత గుర్తులేదు కానీ ఎగ్జాక్ట్ టైము, ఇప్పుడు చూస్తుంటే తెలుస్తుంది అన్నట్టు. F-16 చేసింది అన్నట్టు, కానీ పాకిస్తాన్కు అంత ఆర్థిక స్తోమత లేదు. ఆర్థిక స్తోమత అంటే F-16 కొనే అంత ఆర్థిక స్తోమత లేదు అన్నట్టు. F-16 ఎందుకు ఇచ్చిందంటే, ఒక ఇండియాను అంటే భారతదేశాన్ని ఒక టెన్షన్లో పెట్టడానికి, ఆ చైనాను టెన్షన్లో పెట్టడానికి, మాకు ఆర్థిక స్తోమత లేదు అంటే సాఫ్ట్ లోన్ కింద ఆ జమానలా 1980s 1985 టైంలో సాఫ్ట్ లోన్ ఏంటంటే ఆల్మోస్ట్ $4-5 billion ఇచ్చి మీరు ఒక 40 ఇయర్స్లో పే చేయండి అని చెప్పి F-16 నమ్మింది అన్నట్టు. అంటే ఇవాళ మనకు అటువంటి పరిస్థితి లేదు. ఇవాళ మనకు ఒక మంచి ప్రధానమంత్రి, తర్వాత ఏంటంటే ఒక టఫ్ ప్రధానమంత్రి. మనం వారు ఇవాళ పాకిస్తాన్ కనుక పోయి ఇదే కనుక డీల్ చేసుకుంటే మన పరిస్థితి ఎట్లుండండి? ఓకే, ట్రంప్ గారు చూడండి, శుభ సూచకం అండి. అనుకుందాం అమెరికా అన్నది అగ్రరాజ్యం, అది అందరూ ఒప్పుకోవాల్సిందే. సో ట్రంప్ వచ్చారంటే చాలా గౌరవం భారతదేశానికి. ఆయన వచ్చి 2 రోజులు ఇక్కడ పర్యటించి, కానీ ఉప్పు నిప్పులా ఉండే పాకిస్తాన్ లాంటి వైరుధ్యమైన దేశాలు, ఈ రెండు కూడా పచ్చగడ్డేస్తే బగ్గుమనిపోయినటువంటి వాళ్ళకి మనకి ఉన్న పరిస్థితి. ఇలాంటి పరిస్థితుల్లో భారత గడ్డపై 130 కోట్ల మంది ట్రంప్ వస్తుంటే ఎలాంటి డీల్స్ అవుతాయో, భారత్కి ఎలాంటి ఉపయోగం ఉంటుందని ఆశించడం అన్నది సహజం. ఇలాంటి టైంలో పాకిస్తాన్ గురించి ప్రస్తావన తీసుకురావడం, వాళ్ళు మరి మిత్రపక్షమే అన్నట్టుగా ఉండడం, మరొక వైపు
ఇమ్రాన్ ఖాన్ గురించి కూడా వ్యాఖ్యానించను, అతను నాకు మిత్రుడే అని మాట్లాడవలసిన అవసరం ఉందంటారా? అదే చెప్తున్నాను చూడండి, ఇప్పుడు ఆయన ఒక డిప్లొమాటిక్ దాని మీద వచ్చాడు అన్నాడు. డిప్లొమాట్ మీదకి వచ్చి ఇవాళ ఏం చెప్తున్నాడు, ఇవాళ ఒక పెద్దన్న పాత్రగా పోషించుకుంటూ నాకు అతను మిత్రుడే ఇతరుడు అంటే కౌంటర్ టెర్రరిజంకు మనకు ఆయుధాలు ఇచ్చుకుంటా, మనకు ఆయుధాలు ఇచ్చుకుంటా, మనమేం మన అంటే భారతదేశం ఏంటంటే అమెరికాను మనం జస్ట్ అడుగుతలేం, ఏంటంటే మీరు మొత్తం సాఫ్ట్ లోన్ ఇవ్వండి, తర్వాత మనకు మేము ఏంటంటే ఒక 40-50 ఇయర్స్ తర్వాత పే చేస్తాం అంటలేదు. మనం ఇవాళ 5 ట్రిలియన్ ఎకానమీ గురించి మాట్లాడుతున్నాం అన్నట్టు, అంటే వారు వచ్చిన తర్వాత పాకిస్తాన్ ప్రవోక్ చేసే మాటలు మాట్లాడద్దు, సహజంగా ఇట్లే మాట్లాడతాడు. అట్లంటే మన ఇప్పుడు భారతదేశం నుంచి మన ప్రధానమంత్రి సౌదీ అరేబియాకు పోయిండు, ఇరాన్కు పోయిండు, ఇరాక్ పోయిండు, ఎందుకు పోయిండు? మరి అక్కడ టెర్రరిజం ఉందని తెలిసిన తర్వాత కూడా పాకిస్తాన్ వారికి సహజ మిత్రుడైనా కూడా సౌదీ అరేబియాకు, మన ఏంటంటే భారతదేశ ప్రధానమంత్రి సౌదీ అరేబియాకు పోతే ఏ విధంగా మనకు ట్రేడ్ తర్వాత ఏంటంటే ఎకానమీ తర్వాత ఏంటంటే మనకు ఇంప్రూవ్ ఏంటంటే బయలాటరల్ రిలేషన్స్ డిప్లొమాటిక్ ఛానల్స్లో మనకు ఏ విధంగా ఇంప్రూవ్ అయిందో మనం వాటి గురించి చూడాలన్నట్టు. ఇవాళ అంత పెద్ద ఏంటంటే ఒక ప్రెసిడెంట్ అక్కడ వచ్చి డొనాల్డ్ ట్రంప్ లాంటి ఒక టవరింగ్ పర్సనాలిటీ వచ్చి అంటే ఒక మంచి అగ్రరాజ్యానికి ఏంటంటే ప్రెసిడెంట్ తర్వాత ఏంటంటే డెమోక్రటిక్ వరల్డ్స్ లార్జెస్ట్ డెమోక్రసీ అని చెప్తున్నాం కదా, అంటే మొత్తం ఓల్డెస్ట్ డెమోక్రసీ, వాళ్ళు వచ్చి పాకిస్తాన్ గురించి ఏంటంటే టెర్రరిజం గారి గురించి అంటే టెర్రరిజం మనం ఆపాలని చెప్పి మాట్లాడతాడు కానీ ప్రొవైకింగ్ మీకు మాకు ఏంటంటే కొట్లాట పెట్టి ఏంటంటే పోయే పరిస్థితి రాకూడదు, అందుకోసం చెప్పినాడు సహజ మిత్రుడు అని చెప్పినాడు. దానంత మాత్రాన మనం ఏంటంటే రీడింగ్ బిట్వీన్ ద లైన్స్ వారిని ఏంటంటే అంటే ఇప్పుడు ఆయన వచ్చి ఇక్కడ ఏంటంటే పాకిస్తాన్ గురించి మీరు మొత్తం యుద్ధం చేయండి అని చెప్పి చెప్పడు కదా ఇప్పుడు ఏంటంటే ఇప్పుడు కొంతమంది శ్రోతలకి ఏంటంటే అదే ఉంటుందండి, పాకిస్తాన్ గురించి ఏంటంటే ఫ్రెండ్షిప్గా మాట్లాడండి, అట్లే మాట్లాడుతున్నాడు, అదే చెప్తున్నారు. మరి అదే విధంగా కాశ్మీర్ గురించి మాట్లాడుతుంటే ఆ రోజు కాంగ్రెస్ ప్రభుత్వం 1993లో కాశ్మీర్ గురించి అసలు మధ్యవర్తిత్వం అవసరం లేదని చెప్పండి, భారతదేశం ఎప్పటి నుంచో చెప్తున్నారు, ఈ రోజు వచ్చి ఆయన చెప్తుంటాడు. మనం ఏం చెప్తాం, మనం 1993లో ఇవాళ ఏంటంటే భారతీయ జనతా పార్టీ అండి, కానీ ఆ రోజుకి ఉన్న కాంగ్రెస్ ప్రభుత్వం సుభాష్ గారు ఒక్క నిమిషం వినండి ఆయన ఎప్పుడు చెప్తున్నాడు, నేను ఎందుకు చెప్తున్నాను వినండి. 1993లో భారతదేశానికి ప్రధానమంత్రి పివి గారు ఉన్నప్పుడు అప్పుడు మొత్తం కాంగ్రెస్ ప్రభుత్వం ఉన్నప్పుడు కూడా వారు పోయి ఏంటంటే యుఎన్ జనరల్ అసెంబ్లీలో చెప్తున్నాడు, ఏంటంటే ఇర్రెస్పెక్టివ్ ఆఫ్ ద పార్టీస్ చెప్తున్నాను, నేను భారతీయ జనతా పార్టీ గురించి చెప్తున్నాడు, కాంగ్రెస్ పార్టీ గురించి చెప్తున్నాను, అంటే ఇండియన్గా చెప్తున్నాను, మాకు అవసరం లేదు, కాశ్మీర్ ఈజ్ అన్ ఇంటిగ్రల్ పార్ట్ ఆఫ్ అవర్ కంట్రీ అని క్లియర్గా ఆ రోజు చెప్తున్నారు, ఈ రోజు చెప్తున్నారు, అదే చెప్తున్నాం మనం. మీరు ఏంటంటే మధ్యవర్తిగా ఏంటంటే ఆయన ఒక ప్రపోజల్ పెట్టినాడు, మీకు అవసరమే లేదు, ఎందుకంటే కాశ్మీర్ ఈజ్ అవర్ పార్ట్, ఇట్ ఈస్ నాట్ పార్ట్ ఆఫ్ ద పాకిస్తాన్. ఇంకో విషయం, ఆయనకి అవసరం లేదని తెలియదు కాదండి, తెలియకంటారా ఆయనకి, తెలియకంటారా ఇందులో అసలు ఎవరు ఇన్వాల్వ్మెంట్ తీసుకోదు భారత్ అని తెలియదా? 100% తెలుసు, ఆయన చెప్తాడు ఇప్పుడు ఆయన చెప్పినంత మాత్రాన మనం పోయి ఏంటంటే హెల్ప్ అడుగుతాం. మనం ఏంటంటే 1993లో కాంగ్రెస్ ప్రభుత్వం చెప్పింది, భారతీయ జనతా పార్టీ కూడా ఇప్పుడు చెప్తుందన్నమాట, మాకు కాశ్మీర్ అనేది ఏంటంటే మా దగ్గర ఉంది కదా, మా దగ్గర. ఆయన మాట్లాడిన వ్యాఖ్యలు ప్రతి దాంట్లోని కూడా మేము ఇన్వాల్వ్ అవుతాం, మా సహాయం లేకపోతే ఏది కాదు అని చెప్పి ఒక అవసరం లేదు కదా, మనం ఇప్పుడు మాట్లాడిన వెర్షన్ చెప్పండి, అది రాంగ్ ట్రాక్ కదా, ఎలా మాట్లాడారు? ఒక చిన్న ట్రంప్ కార్డు ప్లే చేశాడు. నేను ఈ మాట కనుకంటే ఇండియాలో ఉండేటువంటి చిన్న పెద్ద అందరికి కూడా ఎలాంటి రియాక్షన్ వస్తుందో ఒకసారి చూద్దాం అన్న ఉద్దేశంలో ట్రంప్ కార్డు ఈ రోజు ఇప్పుడు మనం ఏ పరిస్థితిలో ఉన్నామంటే అలాంటి పరిస్థితులు ఏం లేవండి. ఇండియన్స్ ఎవరు, ఒక్క నిమిషం, ఇండియన్స్ ఎవరు కూడా ఇప్పుడు అడుక్కు తినే పరిస్థితిలో లేరండి. వాళ్ళు మనం ఎంత ఇబ్బంది పెట్టారో తెలుసా అండి మీకు, యంగ్స్టర్స్ కి చాలా మంది తెలియదు కాబట్టి చెప్తున్నాను సబ్జెక్ట్ టు కరెక్షన్. అణు ఒప్పందాలకు సంబంధించినటువంటి దాంట్లో మన తోటి ఒప్పందం కుదుర్చుకొని బాంబేలో ఉన్నటువంటి అటామిక్ పవర్ ప్లాంట్కి ఎక్విప్మెంట్ మొత్తం వాళ్లే సప్లై చేసి మెటీరియల్ కూడా మేమే సప్లై చేస్తామని చెప్పి, అంటే యురేనియం 235 అండ్ 238 అండి, ఆ మెటీరియల్ స్పేర్ పార్ట్స్ మేమే ఇస్తామని చెప్పి, మేము వాళ్ళకి ట్రైనింగ్ మీకే ఇస్తామని చెప్పి మొత్తం ఎక్విప్మెంట్ అంతా వాళ్లే సప్లై చేసి దానికి డాలర్లో డబ్బులు తీసుకున్నారు. మెటీరియల్ సప్లై చేశారు, దానికి డబ్బులు తీసుకున్నారు. స్పేర్ పార్ట్స్ కొన్ని ఇచ్చారు, దానికి డబ్బులు తీసుకున్నారు. 3 ఇయర్స్ తర్వాత మెటీరియల్ సప్లై చేయమన్నారండి. అంత పెద్ద స్థాయిలో ఉన్నటువంటి దేశం చేస్తుందా సార్? 1969లో భారతదేశ పరిస్థితి ఏంటండి? మీకు నాకు తెలుసుగా, యంగ్స్టర్స్ కంటే తెలియకపోవచ్చు కానీ మోసం అంటారా ఏమంటారా చెప్పండి. దాన్ని వాళ్ళ పని చేయడం అనేది మనకు బెనిఫిట్ అయిందండి. నిజం చెప్పాలంటే వాళ్ళ పని చేయడం మూలకంగా ఇండియాలో దొరికేటువంటి అదర్ మెటీరియల్స్ ఉన్నాయండి. ఏవి? పులోనియం, ప్లుటోనియం, థోరియం లాంటి మెటీరియల్స్ తోటి హెవీ వాటర్ ప్లాంట్స్ని మనమే తయారు చేసుకొని
కాల్పక్కంలోనూ రాజస్థాన్లో ఉండేటువంటి కోటా దగ్గర కూడా మనమే డెవలప్ చేస్తున్నాం. మనం శాటిలైట్ లాంచ్ చేసుకోవాలంటే వాళ్ళు ఒప్పుకోలేదండి. పిఎస్ఎల్వి మనమే డెవలప్ చేసుకుని మనమే లాంచ్ చేస్తే ఇప్పుడు అదే అమెరికా కూడా నా శాటిలైట్స్ మీరు లాంచ్ చేసి పెట్టమంటున్నారు. వాళ్ళకి అక్కడ లాంచ్ చేసుకుంటే 100 కోట్లు అవుద్ది, మన దగ్గర లాంచ్ చేస్తే 50 కోట్లు అవుద్ది. డోంట్ అండర్ ఎస్టిమేట్ ఇండియన్స్ అండి. ప్రపంచంలో ఉండే చాలా దేశాలు ఎస్పెషల్లీ అమెరికన్ ప్రెసిడెంట్స్ అందరూ కూడాను ఇండియాని చాలా అండర్ ఎస్టిమేట్ చేశారు. ఇప్పుడే దారికి వస్తున్నారు వాళ్ళ బిజినెస్ అవసరాలకు మాత్రమే దారికి వస్తున్నారు. వాళ్ళ బిజినెస్ అవసరాలకు మాత్రమే. పాకిస్తాన్ ఇస్ అ టెర్రరిస్టిక్ ఎక్స్పోర్టింగ్ కంట్రీ అన్న సంగతి అమెరికన్ ప్రెసిడెంట్స్కి తెలియదా అండి? అందరికీ తెలుసు. అయినా కానీ ఎందుకు చేస్తారు? వ్యాపారం. పాకిస్తాన్ తోటి మీరు రిలేషన్స్ మెయింటైన్ చేయొద్దని కానీ, మీరు వ్యాపారం చేయొద్దని కానీ అని నేను అనలేదు. వాళ్ళకి ఆయుధాలు ఇవ్వడం మనకి ఏమైందంటే, వాళ్ళు 100 కోట్ల రూపాయలు ఆయుధాలు కొంటే మనం 200 కోట్లు కొనాల్సి వస్తుంది సార్. వాళ్ళదేమో 30 కోట్ల పాపులేషన్, సబ్జెక్ట్ కరెక్షన్, దాని మూలకంగా ఇబ్బంది పడుతున్నాం కదా. పెద్ద హోదాలో ఉన్న మనిషి ఏం చేయాలి? మీకు సప్లై, మీకు ఆయుధాలు సప్లై చేయను, మీకు ఆయుధాలు సప్లై చేయను, మీ ఇద్దరు ముందు కాశ్మీర్ ఇష్యూ తేల్చుకోండి అని చెప్పాలి. పెద్ద మనిషిగా ఇన్నాళ్ళు ఎప్పుడైనా చెప్పారా? 370, 375 మనం రద్దు చేసిన తర్వాత అంటాడండి ట్రంప్ గారు. ఎందుకు చెప్తారంటే రద్దు చేసిన తర్వాత అంటాడు మధ్యవర్తిగా ఉంటాడు. ఇప్పుడు మొత్తం కాశ్మీర్ మనదే. మీరు ఒకటి చూడండి కూడా, మనం చాలా గట్టిగా ఉన్నాం కాబట్టి ఇవాళ అమెరికా పాకిస్తాన్ కు సప్లై చేస్తలేదు. ఇవాళ సప్లై చేస్తోళ్ళు ఎవరు అంటే చైనా చేస్తుంది. సప్లై అంటే ఫ్రీ ఇస్తుంది. అది మళ్ళీ బిజినెస్ సార్. అది అమెరికా వాడు కనుక, అమెరికా వాడు కనుక ఆయుధాలు కనుక పాకిస్తాన్ సప్లై చేయకపోతే చైనా వాడు చేస్తాడు. చైనా కన్నా అమెరికాకి మధ్య ట్రేడ్ వారు ఉంది. అమెరికన్స్ అనేది వ్యాపారం. అమెరికా వాడి దగ్గర నుంచి కొనకపోతే చైనా వాడు ఇస్తాడు. అమెరికాకి దెబ్బ కదా. రైట్ కిషోర్, అల్టిమేట్ గా వ్యాపారం తప్ప ఇంకేం ఉండదండి. కిషోర్ గారు నమస్కారం సార్. నమస్తే అండి. సార్ ట్రంప్ గారు అమెరికా నుంచి మనకి గుజరాత్ రావడం వల్ల మన ఇండియా మీరు జరిగింది అని అనుకోవచ్చు. చాలా మంది ఏమంటున్నారు అంటే దీని వల్ల అమెరికా భారతదేశానికి ప్రయోజనం లేని వాళ్ళు చెప్తున్నారు. ఒకప్పుడు మనకు గుజరాత్ సీఎం ఉన్నప్పుడు ప్రధానమంత్రి నరేంద్ర మోడీ గారు గుజరాత్ సీఎం ఉన్నప్పుడు ఆయనకు అమెరికా నుంచి ఇష్టమే లభించలేదు. అలాంటిది ఇప్పుడు ఒక గుజరాత్ లో మీటింగ్ పెట్టి అమెరికా తిరిగి రద్దు చేయడం భారతదేశం ఖచ్చితంగా ఒక దీంట్లో విజయం సాధించింది అనిపించుకోవచ్చు. ఇంకొకటి ఆ దేశానికి కాకుండా శత్రు దేశాలు పాకిస్తాన్ వేరే దేశాలు కూడా ఆయుధాలు సప్లై చేస్తున్న విషయం పై ఇంతకుముందు మీరు సార్ మాట్లాడారు కదా. అదే ఆయుధాలు సప్లై చేసి గవర్నమెంట్ ప్రభుత్వానికి సప్లై చేస్తుందని అక్కడ ఉన్న మన ఈ టెర్రరిస్ట్ కానీ వేరే ముఖాలకు కానీ వాళ్ళు సప్లై చేయట్లేదు కదండి. అది మనం గుర్తించాలి. వాళ్ళు కేవలం రక్షణ కోసమే పంపిస్తున్నారు. దాన్ని మనం యూజ్ చేసుకున్న పద్ధతి బట్టి యూజ్ చేస్తున్నాం. ఇంకొకటి ఏంటంటే మన ప్రధానమంత్రి మోడీ గారి వలన ట్రంప్ గారికి కొంచెం మనకంటే ఎక్కువ ఏంటంటారు పనికొస్తుంది. రైట్ అండి. వరంగల్ సార్, అమెరికా నుంచి ఒక్క నిమిషం అమెరికా నుంచి భారతదేశానికి బాగా ఉపయోగం ఏంటి అంటే ఇట్స్ ఓన్లీ వన్ థింగ్ అండి. ఇంచుమించుగా 40 లక్షల మంది భారతీయ సంతతికి చెందినటువంటి వాళ్ళందరూ అమెరికాలో ఉన్నారు. ఇట్స్ అ గ్రేట్ డెమోక్రటిక్ కంట్రీ అండి. ఇట్స్ ఎ హైలీ మెచ్యూర్డ్ గ్రేట్ గ్రాండ్ డెమోక్రటిక్ నేషన్, నో డౌట్ అబౌట్ దట్. మనకంటే కూడా వెల్ మెచ్యూర్డ్. ఏ ప్రపంచంలో ఏ మూల నుంచి ఎవండి వచ్చినా కానీ అమెరికాలో ఈక్వల్ ఆపర్చునిటీస్ ఇస్తారండి. ఈక్వల్ ఆపర్చునిటీ ఆఫ్ బీయింగ్ హర్డ్ అంటారు దాన్ని. ఆ ఈక్వల్ ఆపర్చునిటీ అనేది ఇస్తారు. ఓకే, మీకు అవకాశం ఉన్నా నాకు అవకాశం ఉన్నా, మీకు రక్షణ కావాలన్నా నాకు రక్షణ కావాలన్నా కానీ అక్కడ పాకిస్తాన్ వాళ్ళకి ఎక్కువ ఇచ్చి ఇండియాకి తక్కువ ఇవ్వడమే ఉంటుంది. అందరికి కూడా సమాన అవకాశాలు ఇస్తారు. మన వాళ్ళందరినీ కూడా బాగానే చూసుకుంటారు. ఇది మనకు అడ్వాంటేజ్గా ఉన్నటువంటి భారతీయ సంతతి అండి. అందులో వర్క్ చేసేటువంటి వాళ్ళు, లెట్ అస్ అస్యూమ్ దట్ అవుట్ ఆఫ్ దీస్ 40 లాక్స్లో ఒక 10 లాక్ పీపుల్ వ్యాపారాలు ఉద్యోగాలు చేసేవాళ్ళు ఉన్నారనుకుంటే, అట్లీస్ట్ ఒక్కొక్కళ్ళు $2,500 కనుక ఇండియా కనుక పంపిస్తే దట్ ఈస్ మోర్ దాన్ సఫిషియంట్ అండి. దట్ ఇట్ సెల్ఫ్ ఈస్ అ గ్రేట్ కాంట్రిబ్యూషన్ టు ఇండియా. చైనాలో ఏం జరుగుతుందో తెలుసా అండి? ఆయన యావరేజ్ ఈచ్ అండ్ ఎవ్రీ చైనీ కూడా $2,500 పంపిస్తాడండి. మనం ఇంకా 3 జనరేషన్స్ నుంచి అమెరికాలో ఉన్నాం. వాళ్ళ పాపులేషన్ 60 లాక్స్ ఉంది. వాళ్ళు మనకంటే ఇంకా చైనాకి ఎక్కువ పంపిస్తారు. ఓకే, ఇప్పుడు బుష్ ట్రంప్ గారికి వచ్చిన పెద్ద ప్రాబ్లం ఏంటంటే చైనాలో తయారు చేసిన వస్తువులు అమెరికాలో అమ్ముకుంటే తక్కువ రేటుకు వస్తున్నాయి. అక్కడ ఉన్న చైనా సేమో డబ్బులు చైనాకి పంపిస్తున్నారు. రైట్, రెండు రకాలుగా ఇబ్బంది పడుతున్నారు. అందుకని ఇండియాను పట్టుకున్నాడు ఆయన. రైట్ శేష్ గారు, ఫైనల్గా శేష్ గారు మీరు ఏం చెప్పాలనుకుంటున్నారో సింపుల్గా కన్క్లూడ్ చేయండి, టైం లేదు. అమెరికన్ ప్రెసిడెంట్ అమెరికా ప్రయోజనాలు కాపాడుకోవటంలో సఫలీకృతమైండు,
కానీ భారత్కు వచ్చేటటువంటి ప్రయోజనాల విషయంలో అస్పష్టమైనటువంటి వైఖరిని ప్రదర్శించిండు. దానికి ప్రధానమైనటువంటి ఉదాహరణ ఏంటి అంటే H1B వీసాల విషయంలో స్పష్టత ఇచ్చారా అమెరికన్ ప్రెసిడెంట్? ఇవాళ భారతదేశం నుండి అమెరికాకు వెళ్తున్నటువంటి ఎన్ఆర్ఐస్లకు ఎదురవుతున్నటువంటి అమెరికాకు వెళ్ళాలనుకుంటున్నటువంటి వాళ్ళకి ఎదురవుతున్నటువంటి ప్రధానమైన సమస్య ఏంటది? H1B వీసాలకు సంబంధించినటువంటిది కదా. దానిపైన తగినప్పుడు స్పష్టమైన రైట్ ఫైనల్గా సుభాష్ గారు, ఇప్పుడు మనం ఇది సరే ఆయన వచ్చిండు ఎంతున్నాడు అని చెప్పే దానికన్నా మనం కూడా మన ఇప్పుడు ఇంతకుముందు ఒక కాలర్ చాలా బాగా చెప్పినాడు అంట, ఒకప్పుడు ఎట్లుండే మోదీ గారు అసలు అమెరికాకి వెళ్ళాలంటే వీసాన రిజెక్ట్ చేసిండు, ఇవాళ మోదీ గారికి మొత్తం రెడ్ కార్పెట్ వెల్కమ్ వచ్చింది. అంటే సార్ ఒక్క నిమిషం ఉండండి. తర్వాత ఇవాళ మోదీ గారు ఏంటంటే ట్రంప్ గారు వచ్చి ఇవాళ మొత్తం అహ్మదాబాద్ 110,000 మందిని అడ్రస్ చేసుకోవడం, అంటే ఇది మనకు విజయం సాధించాలి మనం, అంటే విజయంగా పెట్టాలన్నట్టు. అంటే డిప్లొమాటిక్ ఛానల్స్లో ఇవాళ ఇంతకుముందు ఉన్న ప్రాబ్లమ్స్ అన్ని పక్కన పెట్టి ఇవాళ ఈ ప్రభుత్వం ఇవాళ చాలా క్లియర్గా డిప్లొమాటిక్ ఛానల్స్ పెట్టి మేము చాలా పెద్ద అగ్రరాజ్యం అని చెప్పి ప్రపంచానికంతా చాటి చెప్పే ఒక మంచి ఆస్కారం దొరికింది మనకి ఇవాళ. ఇవాళ ట్రంప్ ఏంటంటే మొత్తం 2 డేస్ మన దగ్గర ఉండి అహ్మదాబాద్ ఆగ్రాకు పోయి ఢిల్లీకి వచ్చి ఇవాళ సంతకాలు పెట్టినంటే మనం దేశమంతా ఏంటంటే ప్రపంచమంతా చూస్తుంది మన దిక్కు. ఓకే ఇండియా ఇంతకుముందు ఏంటంటే సార్ ఏంటంటే చాలా క్లియర్గా చెప్పినాడు, మనం ఇక్కడ అడుక్కు తినే వాళ్ళం కాదు, మనం ఇక్కడ ఎంప్లాయీస్ కాదు, మనం ఎంప్లాయర్కు మనం అంటే ఒక స్టేజ్కి వచ్చినాం. మాకు కూడా ఎట్లా అంటే మీరు సాఫ్ట్ లోన్ కానీ ఇవ్వాల్సిన పరిస్థితి లేదు, మేము కూడా కొనే కెపాసిటీకి వచ్చినామని చెప్పి ఒక మంచి ఒక ప్లాన్ ఒక ప్లాట్ఫామ్ ఇచ్చి ప్రపంచ దేశానికి అందరం చాట్ చెప్పినాం. దీన్ని చాలా మంచిగా ఏంటంటే మనం జస్ట్ ఉపయోగించుకోవాలి. ఇంకోటి ఏంటంటే ఇవాళ అక్కడ హెలికాప్టర్ చాపర్ ఏదైతే ఉందో ఇక్కడ డెవలప్ అవుతుందో మన శంషాబాద్ దగ్గరనే దీనికి ఏంటంటే మ్యానుఫ్యాక్చరింగ్ ప్లాంట్ ఉంది. వాళ్ళకి ఇప్పుడు వచ్చిన తర్వాత ఈ డీల్లో 2026 వరకు ఏదైతే మొత్తం ఈ ఒక అగ్రిమెంట్ అయిన తర్వాత మన వాళ్ళకి ఇక్కడ చాలా క్లియర్గా ఏంటంటే టాటా ఏదైతే ఉందో ఇక్కడ ఏంటంటే మొన్న కేటీఆర్ గారు మొత్తం జస్ట్ ఓపెన్ చేసింది, ఇమ్మీడియట్గా మనకి ఇక్కడ ఒక మంచి ఆస్కారం దొరుకుతుంది అన్నట్టు. అట్లా అహ్మదాబాద్లో కానివ్వండి, గుజరాత్లో కానివ్వండి, కలకత్తాలో కానివ్వండి, హైదరాబాద్లో కానివ్వండి, ఈ ఒక ఏంటంటే సీకేడీ కాకుండా ఇది ఏంటంటే కంప్లీట్ మొత్తం లాక్డౌన్ పరిస్థితులు వస్తుంది అన్నట్టు. అంటే డైరెక్ట్గా అక్కడ మొత్తం ఏంటంటే ఇంప్లిమెంట్ మనకు రావు. ఇక్కడికి వచ్చిన తర్వాత మనం దాన్ని అసెంబుల్ చేసే ఒక మంచి ఆస్కారం లభిస్తుంది. దీనివల్ల ఏంటంటే అప్పుడు మనం ఏంటంటే మొత్తం జనరేషన్ ఏంటంటే ఎంప్లాయ్మెంట్ జనరేషన్ కూడా మన దగ్గర వస్తుంది అన్నట్టు. రైట్ అండి, థ్యాంక్ యూ సుభాష్ గారు చర్చలో పాల్గొన్నందుకు, థ్యాంక్ యూ నాగార్జున రెడ్డి గారు, థ్యాంక్ యూ అండి తిరునగరి శేషు గారు. ఇది ఇక అమెరికా అధ్యక్షుడు 2 రోజులు భారత పర్యటనలో చాలా క్లారిటీ ఇచ్చారు. వ్యాపార కోణంలోనే ట్రంప్ భారత పర్యటన సాగినట్టు స్పష్టంగా కనిపిస్తుంది. అదే సమయంలో ఏ విషయంలోనూ భారత్ను వేలెత్తే ప్రయత్నం కూడా ఎక్కడ ఇసుమంతైనా ఆయన చేయలేదు. 2 రోజుల పర్యటనలో ఎలాంటి డీల్స్ లేవంటూ ప్రచారం సాగినప్పటికీ మొత్తం వ్యవహారం అంతా బిజినెస్ యాంగిల్లోనే సాగింది. స్వతహాగా బిజినెస్ మ్యాన్ అయిన ట్రంప్ భారత్కి సుంకాలు విధిస్తూ పెదవి విరుస్తూనే 2 దేశాల మధ్య డీల్ ఎంతో అవసరమంటూ తనదైన శైలిలో బిజినెస్ మ్యాన్ అవతారమెత్తారు. ఇది ఈనాటి స్పెషల్ డిస్కషన్. చూస్తూనే ఉండండి భారత్ టుడే, దేశం కోసం ధర్మం కోసం.